코골이 심한 분들 이 소식 들으시면 기분이 많이 안 좋아지실 수 있겠는데요. 네, 코를 심하게 골면 노화가 빨라질 수 있다는 걸 국내 연구진이 밝혀냈습니다. 박광식 의학 전문 기자가 자세히 설명해 드립니다. 숨이 넘어갈 듯 하다가 헉하고 숨이 막히는가 싶더니 다시 코를 크게 곱니다. 수면 중에 10초 이상 숨을 쉬지 않는 무호흡이 계속 반복됩니다. 안 느끼죠. 정신이 번쩍 나죠, 그냥. 그러면 잠이 딱 깨버리고, 또 뒤치다 엎치락 뒤치다 하다가. 질병관리본부와 고대 안산병원 공동연구팀은 이처럼 코골이가 심해 수면 무호흡이 발생할 경우 유전 조각인 텔로미어의 길이가 짧아진다는 사실을 처음으로 밝혀냈습니다. 텔로미어는 수명을 결정하는 유전 조각으로 길이가 짧아질수록 노화가 빨라지는 것으로 알려져 있습니다. 이번 연구에서 정상인의 텔로미어 길이가 2.5라면 수면 무호흡 환자는 1로 최대 60%나 줄어든 것으로 확인됐습니다. 수면 무호흡으로 인한 산소 결핍이 매일 반복됐기 때문으로 추정됩니다. 그 산소가 감소함으로 인해서 유전자에 손상을 주기 시작하는 거죠. 노화시계라고 얘기하는 텔로미어의 길이를 짧게 만들어주기 때문에 노화 현상이 빨리 일어나고 생명도 단축시키는. 수면 무호흡의 주요 원인은 과체중인 만큼 체중을 5%만 줄여도 숙면을 유도해 수면 연장 효과를 기대할 수 있습니다. KBS 뉴스 박광식입니다.